అమ్మ జర్నీ సబ్స్క్రైబర్స్ అందరికీ నమస్కారం. నేను మీ రాజీని. వెల్కమ్ టు మై ఛానల్ అమ్మ జర్నీ. మళ్ళీ ఒక మంచి వ్లాగ్తో మీ ముందుకు వచ్చేసాను. ఏంటి రాజీ ఈ మధ్య వ్లాగ్స్ చేయట్లేదు, బ్రేక్ ఇచ్చింది అనుకుంటున్నారా? ఏం లేదండి, మొన్ననే కదా 10 రోజుల దసరా పండుగ జరిగింది. కొంచెం పూజలు పునస్కారాలతో బిజీగా ఉన్నాను. సో ఈ వ్లాగ్లో మేము లాస్ట్ వీక్ ఏం చేసాము, పండుగ ఎలా జరుపుకున్నాము, ఏంటి అసలు విశేషాలు ఏంటి, దాంతోపాటు మా వాడు మాట్లాడిన చిన్న చిన్న మాటలు ముచ్చట్లు, దాంతోపాటు ఒక 2-3 ఫన్నీ ఎంటర్టైన్మెంట్ వ్లాగ్స్ కూడా యాడ్ చేశాను. అంతేకాదు మీ అందరూ ఎంతగానో ఎదురు చూస్తున్న ఒక మంచి టాపిక్ గురించి డిస్కస్ చేద్దామని చెప్పి మీ ముందుకు వచ్చేసాను. మరి ఆ డిస్కషన్స్ ఏంటో, మా వారి మాట్లాడిన మాటలు ఏంటో తెలియాలి అంటే మీరు ఈ వీడియోని ఫస్ట్ నుంచి లాస్ట్ వరకు చూడండి. ఎలాగో వింటర్ వచ్చేస్తుంది, సో ఎక్కడికి వెళ్ళలేము, ఇంట్లోనే ఉండాలి ఒక 5-6 నెలలు అని చెప్పి ప్రతి వారం తిరిగేస్తూ ఉన్నాము. నేచర్ని బాగా ఎంజాయ్ చేయొచ్చు అని చెప్పి ట్రయల్స్కి వెళ్ళిపోయాము. ఇక్కడ నుంచి మేము ఒక 1.5 hours నడిచెళ్ళాం, బ్రేక్స్ తీసుకుంటూ, మధ్యలో డిఫరెంట్ లొకేషన్స్ చూసుకుంటూ, అలా నేచర్ని ఎక్స్ప్లోర్ చేసుకుంటూ పిట్స్బర్గ్లో ఉన్న వన్ ఆఫ్ ద ఓల్డెస్ట్ బ్రిడ్జ్ దగ్గరికి వెళ్ళాం. అది హాట్ మెటల్ బ్రిడ్జ్. చాలా బాగుంది. బ్రిడ్జ్ మీద ఏం బాగుంది అనుకుంటారా? కాదండి, ట్రైల్స్కి వెళ్ళినప్పుడు డిఫరెంట్ థింగ్స్ ఎక్స్ప్లోర్ చేస్తూ ఉంటాను. సో అన్నీ కొత్తగా కనిపిస్తాయి. బ్రిడ్జ్ మీద నడవడం చాలా బాగా నచ్చింది. నాకు తెలియకుండానే నాకు నేచర్ అంటే ఇంత ఇష్టం అనేది నాకు యూఎస్కి వచ్చిన తర్వాత ఇంకొంచెం ఎక్కువ బాగా అర్థమైందని చెప్పుకోవాలి. ఇలా వారానికి ఒకసారైనా మన నేచర్లో ఎక్స్ప్లోర్ చేస్తూ మనం కొంచెం వాక్ చేసినట్టు అయితే మనకంటూ ఒక పీస్ ఆఫ్ మైండ్ దొరుకుతుంది. సో ఇక్కడ పీస్ ఆఫ్ మైండ్ గురించి మాట్లాడుతుంటే నాకు టాపిక్ గుర్తొచ్చేస్తుంది. అదేదో కాదు, మీ టైం. సో మనందరము మన కోసం టైం అసలు కేటాయించాము. ఎస్, యు హర్డ్ ఇట్ రైట్. మనం అందరం కూడా మనకంటూ ఒక టైం పెట్టుకోవాలనుకుంటాం, కానీ ఎప్పుడు పెట్టుకోం. కానీ అలా పెట్టుకోకపోవడం వల్ల ఏమవుతుందంటే లైఫ్ అంతా ఎప్పుడు రొటీన్గా ఉంటుంది, బిజీ స్కెడ్యూల్లో బిజీ అయిపోయి ఉంటాం, కానీ ఒక చేంజ్ అనేది ఉండదు అనమాట. చేంజ్ లేనప్పుడు మనం ఆటోమేటిక్గా మనకు విరక్తి, బోరు, విసుగు వచ్చేస్తుంది. ఆ ఫ్రస్ట్రేషన్లో ఎదుటి వాళ్ళని, పక్కన వాళ్ళని, మనకు కనిపించిన వాళ్ళని అరవడము, తిట్టడము, చిరాకు పడ్డము, కోప్పడ్డము చేస్తూ ఉంటాం. అలా వీళ్ళ మీద విరుచుకుపడడం కంటే కూడా మన కోసం మనం కనీసం 24 గంటల్లో ఒక అరగంట మన కోసం కేటాయించలేమో చెప్పండి. అలా మన టైం మనం తీసుకున్నప్పుడు మనకు రీఛార్జ్ అయ్యి కొంచెం ఫ్రెష్గా అనిపిస్తుంది. అట్ ద సేమ్ టైం పీస్ ఆఫ్ మైండ్ వస్తుంది. కాబట్టి కొత్త మంచి ఆలోచనలు కూడా వస్తాయి. అంతేకాదండి, ఇలా మంచి కూర్చొని మన టైం స్పెండ్ చేయడం వల్ల మనలో ఉన్న హిడెన్ టాలెంట్స్ కూడా బయటపడతాయి అన్నమాట. అంటే ఏవైనా కానివ్వండి, మన హిడెన్ టాలెంట్స్ మీకు కొందరు చక్కగా పాడగలరు, కొందరు మంచిగా కాంటెంట్ రాయగలరు, కొందరు చక్కగా మాట్లాడగలరు. సో ఇంతేకాదు, మన పెయింటింగ్స్ కానీ, సో ఈ పర్సనల్ టైంని మీరు డిఫరెంట్ వేస్లో ఎక్స్ప్లోర్ చేయొచ్చు. చక్కగా గుడికి వెళ్ళొచ్చు. నాకైతే దేవుడికి టైం దొరికితే పూజ చేయడము, భజన పాటలు పాడడం నాకు చాలా ఇష్టం అనమాట. సో నాకు బోర్ కొట్టింది, లేకపోతే ఒక మంచి టైం కావాలి అన్నప్పుడు నేను అలా దేవుడి దగ్గర స్పెండ్ చేస్తాను. అలానే ఇలాంటి మంచి యమ్మీ ఫుడ్స్ చేసుకొని తింటూ ఉంటాను. మరీ బోర్ కొట్టేస్తే బయటకు వెళ్ళి తింటూ ఉంటాం. సో ప్రతి ఒక్కరికి మనకంటూ ఒక టైం ఖచ్చితంగా కావాలి. అది మీరు నేచర్లో అయినా స్పెండ్ చేయండి, మీకు ఇష్టమైన వాళ్ళతో కూర్చొని మాట్లాడండి, లేదంటే ఫోన్ మాట్లాడండి, లేదంటే మంచి హాబీస్ ఉంటాయి కదా, పెయింటింగ్ కానీ, స్టిచ్చింగ్ కానీ, కుకింగ్ కానీ, గార్డెనింగ్ చేయడం కానీ, మంచి డిఐవైస్ చేయడము, అలాగే మీ పిల్లలతో కానీ, హస్బెండ్తో కానీ, ఫ్రెండ్స్తో కానీ వాక్కి వెళ్ళడం కానీ, లేదంటే మంచి గేమ్స్ ఆడటము, అసలు ఏ గొడవ లేకపోతే చక్కగా నిద్రపోవడం. దానికి మించిన మంచి పర్సనల్ టైం, మీ టైం అనేది ఎక్కడ దొరకదు. అంతేకాదు, మీకు ఇష్టమైన ఫుడ్ని ఒక బౌల్లో పెట్టుకొని హ్యాపీగా ఒక 15-20 నిమిషాలు ఈ ప్రపంచంతో పని లేదు అన్నట్టు ప్రశాంతంగా కూర్చొని టీవీ చూడండి. సో ఇలా అన్నీ చేయడం వల్ల మనకేంటంటే ఒక పర్సనల్ టైం అనేది దొరుకుతుంది. మనందరం మల్టీ టాస్కర్స్. అఫ్కోర్స్ మనందరికీ చాలా పేషెన్స్ కావాలి. అండ్ అలాగే ఒక ఫ్యామిలీని నడపాలంటే ఓపిక, ధైర్యము, సహనం ఇవన్నీ కావాలి కదా. మరి ఇవన్నీ కావాలంటే కనీసం రోజులో ఒక 15-20 నిమిషాలు మనకంటూ మనం టైం స్పెండ్ చేయకపోతే మనం ఎలా రీఛార్జ్ అవుతాం చెప్పండి? 24 గంటలు ఉంటాయి, ఒక 15 నిమిషాలు మన కోసం మనం కేటాయించలేమో చెప్పండి? ఇలా చేయడం వల్ల ఏమవుతుందంటే మనకు కొంచెం బ్రెయిన్ రిఫ్రెష్మెంట్ అవుతుంది. అట్ ద సేమ్ టైం కాన్ఫిడెన్స్ లెవెల్స్ కూడా వస్తాయి. దాంతోపాటు మంచి ఆలోచనలు వస్తాయి. సో ఇవన్నీ జరగడం వల్ల మనం ఎప్పుడు రిఫ్రెషింగ్గా ఉంటాం. ప్రతి ఒక్కరూ చేసే వెరీ కామన్ థింగ్ అండ్ నెగ్లెక్ట్ చేసేది మన గురించి మనం కేర్ తీసుకోవడం. ఎస్పెషల్లీ ఇంట్లో ఆడవాళ్ళు మన గురించి చెప్తున్నాను. ఎందుకంటే మనం ఒక ఫ్యామిలీ నడపాలంటే మనం హెల్తీగా, హ్యాపీగా ఉంటేనే ఆ ఫ్యామిలీ అంతా సంతోషంగా ఉంటుంది.
మనమే రోజంతా పని చేసేసి రాత్రి చిరాకు పడి అబ్బా ఈ రోజంతా విసుగ్గా ఉంది, ప్రతిరోజు ఇదే పని, అసలు మన లైఫ్లో కొత్తదనం లేదు, ఏంటి అసలు ఏం జరుగుతుంది, ఇవన్నీ ఆలోచించడం కంటే కూడా కనీసం మీకు దొరికింది ఒక టైం తీసుకోండి. నేను అంటుంది మీకోసం మీరు ఖచ్చితంగా టైం తీసుకోండి అని. ఎందుకు అంటే మనం ఇలా రోజంతా చిరాగ్గా ఉన్నామంటే ఆ ఇంపాక్ట్ పిల్లల మీద ఎస్పెషలీ పడుతుంది. పిల్లలు దే ఆర్ జస్ట్ లైక్ మిర్రర్స్. మన దగ్గర నుంచి చాలా అంటే చాలా నేర్చుకుంటూ ఉంటారు చూస్తూనే. సో ఇలా మనం రోజంతా చిరాగ్గా ఉండడం, లేకపోతే ఇంట్లో ఉన్న ఫ్యామిలీ మెంబర్స్తో స్పెండ్ చేయకపోవడం వల్ల ఏమవుతుంది అంటే రిలేషన్షిప్ అనేది బాగా తగ్గుతుంది. సో రిలేషన్షిప్ తగ్గినప్పుడు మనసులో విభేదాలు వస్తాయి. సో ఈ ఒక్కదాని వల్ల చాలా అంటే చాలా ఇంపాక్ట్స్ ఉన్నాయి. సో మన కోసం మనం టైం తీసుకుంటే రీఛార్జ్ అవుతాము అని నేను చెప్పాలనుకున్నాను. సో నేనైతే ఇలా వీకెండ్స్ ఫ్రెండ్స్ దగ్గరికి వెళ్ళిపోతాను, హ్యాపీగా కూర్చొని స్పెండ్ చేస్తాము, ఆడుకుంటాము, తింటాము, బయట తిరుగుతాము. ఇంకా నాకు బోర్ కొట్టేసిందంటే బాగా పడుకునేస్తాను. సో అలా లేదు అంటే ఇలా కాంటెంట్ రాస్తాను. దాంతోపాటు నేను ఇష్టమైన బుక్స్ చదవడం కానీ, మా బాబుతో కూర్చొని ఆడుకోవడం కానీ, సో ఇలా డిఫరెంట్ థింగ్స్ మనం చేయొచ్చు. ముందంతా పెద్దవాళ్ళు, ఇంట్లో అమ్మవాళ్ళు ఎందుకు ఇలా మనకంటూ మనం టైం కేటాయించుకోవాలి అని చెప్పేవాళ్ళు అనేది నాకు అప్పట్లో అర్థం కాలేదు. కానీ ఇప్పుడు మెల్లగా అర్థమవుతూ ఉంది. ఇంట్లో పనులు ఎక్కువ అవడం వల్ల కొంచెం పర్సనల్ వర్క్స్, కొంచెం అలాగే వ్లాగింగ్, సో ఇవన్నీ ఏంటంటే రొటీన్ అయిపోతూ ఉంటుంది. రోజంతా పని చేసినట్టే అనిపిస్తుంది. సో బాడీ రీఛార్జ్ అవ్వాలి అంటే ఖచ్చితంగా బ్రేక్ తీసుకోవాలి. అది ఏదో నెల తర్వాత బ్రేక్ తీసుకోవడం కాదు. నన్ను అడిగితే ఏ రోజుకు ఆ రోజు బ్రేక్ తీసుకోవాలి. మనం ఆకలేసినప్పుడు తింటూ ఉంటాం కదా. సో అట్ ద సేమ్ టైం మన మైండ్కి కూడా కొంచెం బ్రేక్ కావాలి అంటే కనీసం రోజుకో 15-20 నిమిషాలు తీసుకోవాలి. నేనైతే మామూలుగా మా బాబుని పడుకోబెట్టేసిన తర్వాత రోజు నేను మా హస్బెండ్ కూర్చొని టీవీ చూడటమో లేదంటే ఏదో ఒకటి మాట్లాడుకోవడమో అలా చేస్తూ ఉంటాం. లేదు తను బిజీగా ఉన్నారంటే నేను కూర్చొని వ్లాగ్స్ చూస్తూ ఉంటాను, లేదంటే కాంటెంట్ రాసుకుంటాను, లేకపోతే టీవీ చూస్తూ ఉంటాను ఒక 15-20 మినిట్స్. ఇలా రీఛార్జ్ అవ్వడం వల్ల నాకేంటంటే మైండ్ రిఫ్రెషింగ్గా అనిపిస్తుంది. చెప్పు. మనము సీ వాటర్ అంటే తీసుకొని వాష్ బేసిన్లోకి వేసేసి హాట్ వాటర్ అంతా గ్లాస్లో పోసుకొని సీలో ఫిల్ చేయాలా? సీలో ఫిల్ చేసేద్దాం. చేసేస్తే ఏమవుతుంది? అంత హాట్ వాటర్ వస్తుంది. కోల్డ్ వాటర్ తిప్పితే హాట్ వాటర్ వస్తుంది. ఇప్పుడు మళ్ళీ కోల్డ్ వాటర్ కావాలంటే ఏం చేయాలి? నీళ్ళని తిప్పితే సీ వాటర్ వస్తుంది. సీ వాటర్ వస్తుందా? ఓకే. ఇప్పుడు మరి రెయిన్ ఎందుకు హాట్గా ఉండాలి? ఇందాక ఏదో చెప్తున్నాం కదా, దేవుని కిందకి పిలిచి హాట్ వాటర్ పంపిస్తే మళ్ళీ క్లౌడ్స్లోకి ఎక్కి హాట్ వాటర్ అంతా మగ్గిలో ఇంచి పోసేస్తారంట, వర్షం లాగా పడిపోతుందా? ఓకే, బాగానే ఉంది. సైకిల్ బాగానే చెప్పావు, కానీ రైన్ సైకిల్, వాటర్ సైకిల్. కానీ నీలాంటి చిట్టి పిల్లలకి కొందరికి జిల్లా వాటర్ కావాలంట, కూల్ వాటర్. మరి వాళ్ళ కోసం జిల్లా వాటర్ కావాలంటే ఎలా చేయాలి? నువ్వేమో హాట్ వాటర్ కావాలన్నావు, ఇంకొంతమంది పిల్లలకేమో కూల్ వాటర్ కావాలి. అప్పుడు మరి వాళ్ళ కోసం ఎలా చేయాలి హాట్ వాటర్ని కూల్గా? అప్పుడు ఇంకొక రోజు రెయిన్ వచ్చి దాన్ని మ్యాజిక్ చేసి కూల్ వాటర్ చేసేస్తుంది. అబ్బో, అవునా? అప్పుడు మరి నీకు హాట్ వాటర్ ఉండదు, అప్పుడు నీకు ఓకేనా? మరి కాదు. మరి ఎలాగా? సరే పోన్లే, ఇప్పుడు నీకు కావాల్సిన హాట్ వాటర్ని మనం హీట్ చేసుకుందాం, అంతే కదా? ఓకేనా? సాటిస్ఫైడా? హ్యాపీయా? ఒక్కోసారి అనిపిస్తూ ఉంటుంది పిల్లల మనసు ఎంత ప్యూర్గా ఉంటుంది అని. సో ఇలా చిన్న వ్లాగ్స్ అప్పుడప్పుడు రికార్డ్ చేస్తూ ఉంటాను. సో షేర్ చేయాలనిపించి షేర్ చేశాను. దాని తర్వాత ఈ వీకెండ్ రావణ్ దహన్ దగ్గరికి వెళ్ళిపోయాం. సో రావణాసుడి దహనం ఎలా జరిగింది, అసలు రావణాసుడికి 10 తలలు ఎందుకు ఉంటాయి, ఆ 10 తలల తెలివి ఉన్నా కూడా ఆయన ఏం చేయగలిగాడు, దానివల్ల యూజెస్ ఏంటి, అసలు ఏం జరిగింది, రామాయణం ఏంటి, ఇలా దహనం ఎందుకు చేస్తున్నారు, ఎందుకు చేయాలి, అలా చేయడం వల్ల ప్రతి సంవత్సరం మనకు వచ్చేది, మనకు అర్థమయ్యేది ఏంటి, ఇవన్నీ కూడా బాబుకు అక్కడ తీసుకెళ్ళి మేము చెప్పాము. 4 years ముందు వరకు అయితే మేము ఇంతవరకు ఎప్పుడు చెప్పలేదు, ఎందుకంటే చాలా చిన్న బాబు కాబట్టి కొంచెం ఫైర్కి, సౌండ్స్కి భయపడతాడని అవాయిడ్ చేశాము.
అదండి మొత్తానికి ఇలా జరిగింది మా వీకెండ్. అలాగే దసరా పండుగ సంబరాలు. అండ్ నేను చెప్పాలనుకుంది కూడా ఈ వై మీ టైమ్ ఈజ్ ఇంపార్టెంట్ ఫర్ అస్ అనేది నేను ఈ వీడియోలో కన్వే చేశాను. సో నేను కవర్ చేయాలనుకున్న పాయింట్స్ అన్ని కవర్ చేశాను అనుకుంటున్నాను. సో ఇలాంటివి మీరు ఏమైనా కాంటెంట్ రిలేటెడ్ వ్లాగ్స్ కావాలి అనుకుంటే కనుక ఆ టాపిక్ గురించి నాకు కమెంట్ సెక్షన్లో ఒకసారి పోస్ట్ చేయండి. నేను నాకు తెలిసిన పాయింట్స్ కవర్ చేసి నేను చెప్తాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఏం చేయాలి, లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు ప్లీజ్. అలాగే పైన బెల్ ఐకాన్ ఉంటుంది, దాన్ని అలా ట్యాప్ చేసేయండి. నేను వీడియోస్ పోస్ట్ చేసినప్పుడల్లా మీకు నోటిఫికేషన్స్ వచ్చేస్తాయి. మళ్ళీ ఒక మంచి వీడియోతో మీ ముందుకు వచ్చేస్తాను. అప్పటి వరకు మీ రాజీ అమ్మజాని. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.